কেটা হো ঝাড়বু না ঝাড়বু ঝাড়বি না বেলো মাছ ধর মাছকে ধোয়েবা চাড়ি দিয়ে দিল আমি বড্ডি কতকে চাই দিছে ঝাড়বু না ঝাড়তা মাছ ধোয়া বেলা তো ধেই দইছ ঝাড়বু না বলছে কাহলা ঝাড়বু না দেখনি তোর কিরা হেলা ফুটিছে কে দেখি মাছ তো ভাত খেয়ে কাহলা যে মোলা মানে গোটে পড়িছে তো দাদি পড়িছে মোলা মানে কা দেখতে না মোলা মানে আর নে দে তোর কানি দেখনু কানি মোলা মানে গোটে পড়িছে এ বুড়া শুনুছ কা হ্যাঁ মুই শুনুছে সত কথা মানে লাগে মাছ লাগলে কাহেলা মানে তো লাগিছে মানে তো মোলা না মানে মৌসুমি খেয়ে মোলা মানে মৌসুমি খাবা না ছি রে মাছ তো नहीं লাগলা মানে লাগিছে মানে মৌসুমি খেয়ে বুকা তোকে লাজ নেই মোকে শরম নেই বড় বেড়ি মানে মৌসুমি খাইবি না এ বুড়া খেবু ন ভাজি শাক পুরা শর্ট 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 স্বাদ লাগছে তোকে কায়টা জানছু কি তোকে মানে সরছে কি ইটা মানে মোলাটারে বেড়ি মোলাটা আর কা দেখি দেখি মানে নিছে এ বুড়া सुनो चुका माँ ई कहाँ लोग बड़ा लोग नहीं से हे दे कोई दे सकते पुलिस के बुढ़ा बुढ़ी दीटा माने उड़ के मार खबर दिचत गाय धोबा बुढ़ा धोबन बुढ़ी बोल सर चलो ई बेला बुढ़ी लोग नहीं याद माने के खबरें दो ले निंदा ऐसे जैसे ना थाना का खोरियार के चल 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 खोरियार थाना का जीबू और भोरी को दल भत खे चल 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 खबरें दो धर क्या सला बुढ़ा बुद्धि खराब कर মা তুই তো গোড় বাড়ে ধরিছু মুই তো মুড় বাড়ে ধরিছ কেটা যে মা তার টোটির এতকি পরা পিন্দিছ হলদিয়া দিছুছি না কাটা কাটা পিনছে কেটা যে হলদিয়া দিছি না বুড়া এটা ছাপি হিছি না তার টোটার খুব পিন্দিছে হলদিয়া দিছে হয় তো মুই দেখু জর দেখি তো মনে খর পিতলে সিরে মা এ মালতি ছুচা শুনা না রে এ মা শুনা না দেখ দেখ শুনা না ভগবান আমাকে ধোবা লোকে শুনা দিছে আরে নগলিটা দিছি তুই এ বুড়া শুনুছ কা মা মানে তো মরি গলা না হ্যাঁ যে सुना बड़ा के सबके कोला हो আর মকে বড় হার গোটে গুনা দুইটা আর ডনি গোটে বনে তো মাই নকলিটা আমাকে খবর দেবি না শুনা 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 লদি হেবি রে বুড়া ওই তোর বুয়া ঘরে যৌতুক দিছে এই যে মুই শুনা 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 বলছি আরে তোর বুয়া ঘরে যৌতুক দিছে আরে মোর দিকটা মোর মা বুয়ার কে টেনে মোর মা বল ধরকে বন্ধা কর মত খেলু রে টুরা আর মকে মোর মা বুয়ার মগা টুরা নে বলবো বেড়ি তুই তো টুরি হিন্দি করে পিলা ছোয়া নিয়ে আমার রানী বুড়ি তো এলি আর পিলা টুকিল পেনি তাকে ইজ্জত বরবাদ করছো বুড়ি লোক কিন বাটো না পিলা এই শুন হ্যাঁ ইটাকে আমি সুনাকে খোলুছে হ্যাঁ তুই এবার লোককে দেখ हाँ हाँ हे लुंगी के खुशलावा रहती ना गोटा बा पिंदी चजे लोग कहले मोके हेते को बोलबो हाँ जा जा मुई खोलुছে हाँ तुम जल्दी खोलो जा रे बड़ राडी
মা তুই জোর সে করুছু কে সুনা মুনা সে খোলুছু যে তোকে লজ নেই तो काय लाज नहीं दूसरा पूरा मुंह से लेके बेला खोलता ना ई क्या सला बुरा को कोई लीजे तोर बुआ नहीं दिखु तू खाली कहना ना तू तुझे अच्छा तोर बुआ कर दे ए थाली ना देख मैं खोल भी तो देख हां देख तोरा खुद के क्या ए रानी तो के देख ए बुरा माँ पेट ऊपर ना थाली अंती उसको सावर नाची चे सुन सुंगूचे सुंगली ना नहीं गोन बार सुन बोले सुंगली ना रे बुरा नहीं गोन बार आज मोरी थी बा सुंगूचु है सुन बोले सुंगूचे ओ सुन भी सुन हाँ हंते बोले नहीं है क्या बड़ा भोयरी तो का लाल सुंगूचे सुन बोले सुंगूचे मारी मोरा देसी सुन सुन बोले सुंगूचे ए बुढ़ा माँ कार्तिक मास से धान उसेला पड़ा धान नहीं सीजे सकते हेंती सौ कहते ता छाती लोग रे बुढ़ा सौ करछे है जीवन आचे काने का धुका माना मरवा धुकी ऐसे जाड़े बुआ ये धुक माना का मोरा बाका बेड़ी अरे बुढ़ा कादा भीतर टोपी आटा झाल में घसरी जो और बुआ तू बड़ बेड़ी माने का मोरा बा बताई दवा बोला जाड़ के मोरी जीवर बेले से धुकू छे राव मैं मंत्र गोटे मारू छे ओ आस्कुटु कुकुरा गु लुटपुटु जाड़ महाजड़ ब्रह्मा विष्णु महेश्वर न छाड़बू बेले कहार आज्ञा रजक बाबू कर कोटि कोटि आज्ञा अरे बुढ़ा माँ तुम्हारा मंत्र बड़ा काम देसीगा सुराटा ना गुरा चराटा गुटे तुम्हार पूरा तो ढूट माता ना खड़े क्या कर माँ फुटी दिसছে बड़ा है बड़ा दी बापू किन गार कड़ा जो पचरे देखसी ना हो पचरे ले तो हवा मोल कोटटा से कि किंतीटा से जने के खरियारटा से दुआ झर से किंतीटा पचरे देखसी पचरा रे হয়ে গয়ে বাবু ওই এটা তো খমন দিছে এ বাবু বলছো এটা খমন দিছে कैसे बोलबी तो राखी ना नानी प्रदेश से তোকে তো বাবু নেই কি নানি নি এ বাবু বল माई मनुष्य कथा सुना बुढ़ी एली रात पिला टुकल फुटे भी रे बुढ़ा আর কাছে বাবু বলছো काय बोलबी এ পিলা বল पिला बोलबी হয়ে গয়ে पिला ए माँ तुम्हें किन गाहर गो तुम ना कहना केंता करी पेन भीतर के आसलो बकटी के कोई दियो रे बाप ताहले शोनाब दुखर कहानी शोना गो जननी माँ सुन चके हो डूट माँ ओए मुई तो नहीं सुनबा तू सुन माँ इकड़ा का बोलसी हो काय बोलছিস नहीं जानो रे कहानी जनी कुमड़ा आलू बैगन भेजरा सोका माछ बोलছি জনি বলছে सुना गो जननी बेला काटा का जननी बोलছ তুই জানছু তা मैं जानसी ता का তোকে তো বাবু নেই কি ননি নেই তোকে কে জানছু তা তোকে মা বলছে রে বেড়ি माँ बोलছ জননী বলে মা বলছে हाँ ताल कुआ तारे गो बाप शोना गो जननी मोर दुखर कहानी गो शोना गो जननी राम
কাহানি গো শুণ গো জননী কন্যাটরা চরে ঘর মহেন্দ্র মোর পিয়ার কন্যাটরা চরে ঘর সিংহ বংশে জন্ম বুঝে পুরা কুমার গো শুণ গো জননী মোর দুঃখর কাহানি গো শুণ গো জননী কৌরব পাণ্ডব পরি ভাই ভাই রে ভগারি কৌরব পাণ্ডব পরি প্রেম পাই ভাই ভক্তে সাজিলি ভগারি গো শুণ গো জননী মোর দুঃখর কাহানি গো শুণ গো জননী কাকা মোর সেনাপতি অটে সে কি মূঢ়মতি কাকা মোর সেনাপতি ভূত চক্রান্ত করিলে নপারিলি জানি গো শুণ গো জননী মোর দুঃখর কাহানি গো শুণ গো জননী কোন কহিবি লো মা কোন কহিবি সেই দুঃখর কাহিনী সেই দুঃখর কাহিনীକୁ ଆଗକୁ ବଖାଣିବା ପାଇଁ ମୋ ପାଖରେ କୌଣସି ଧୈର୍ଯ୍ୟ କି ସାମର୍ଥ୍ୟ ଡାକିଲ ମା ପ୍ରକୃତିରେ